އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ކުދިން ވެސް ވާނެ ސަލާމް ގޮވީމަ ސަލާމްގެ ޖަވާބު ދޭން. އިނގޭ؟ ސަމޫބެ މިއަދު ކިޔާދޭން މިއުޅެނީ ވަރަށް ރީތި ވާހަކައެއް. މި ވާހަކައިގަ އުޅެނީ ޒައިދުއާ ޒައިނަބުއާ. ޒައިދުއާ ޒައިނަބުއާ އެއްދުވަހަކު މި ދަނީ އެކުދިންގެ މަންމަޔާއެކީގަ ޕިއްޒާ ކާންވެގެން ރެސްޓޯރެންޓަކަށް. ގޮސް ޕިއްޒާ ކައިގެން ގެޔަށް އައިއްސަ މި އަހާލަނީ އެކުދިންގެ ބައްޕަ ކައިރީގަ، ބައްޕާ، އިނގޭތަ އަޅުގަނޑުމެން ކައިގެން މިއާ އެއްޗެއް؟ ބައްޕަ ބުނެފި، ބައްޕަޔަކަށް ނޭނގެ. އެކަމަކު ތިކުދިންނަށް އެނގޭތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. ދެން ދެކުދިން އެއްފަހަރާ އަހާލައިފި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއްވެސް އިނގޭނެތަ؟ ބައްޕަ ޖަވާބު ދެއްވައިފި، ލައްބަ ކުދިންނޭ، ހުރިހާ ކަމެއްވެސް ދެނެވޮޑިގެންވާނެ. ބައްޕަ ކިޔާދެންތަ؟ ތިކުދިންގެ އަތުގެ އިނގިލިތަކާ، ފައިގެ އިނގިލިތަކާ، ހުރިހާ ގުނަވަންތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. ތިކުދިންގެ ކަކޫވެސް، ނޭފަތްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި ދެކުދިން ބަސްއަހައިގެން އުޅޭ ގަޑީގަވެސް، ބަސް ނާހާ އުޅޭ ގަޑީގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި އިނގޭތަ ތިކުދިން އުފާވެފަ ތިބޭ ގަޑީގަވެސް، އަދި ދެރަވެފަ ތިބޭ ގަޑީގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި ހެނދުނު ހޭލާ ގަޑީގަ، އަލިކޮށް އޮންނަ ގަޑީގަވެސް، އަދި ރޭގަނޑު ނިދާފަ އޮންނަ ގަޑީގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާނެ. އަދި އިނގޭތަ ޕާކަށް ގޮސް ފުންމާއިރުވެސް، އަދި ގޭގަ މަޖާކުރާއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި ތިކުދިންނަށް އިނގޭތަ؟ ތިކުދިން ލޯބި ލޯބިކޮށް މަންމަ ބުނާ ބަސް އަހައިގެން، ބައްޕަ ބުނާ ބަސް އަހައިގެން އުޅޭއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި ވިސްނައްޗޭ، ފެންނުވަރާ ހަޑިގިއްލާކޮށް ހުންނަ ގަޑީގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި ބުނަންތަ؟ ސިއްރެއް ބުންޏަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. ހަމަ އެހެންމެ ތިކުދިން ހަޅޭއްލެވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި އިނގޭތަ ތިކުދިން ދެރަވެގެން ރޯއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. އަދި ވިއްސާރަވެގެން ވާރޭވެހި ގުގުރި ޖަހާއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ދެނެވޮޑިގެންވާނެ. އަދި އިނގޭތަ ބަލިވެގެން ނޭފަތުން އަރިދަފުސް ފައިބާއިރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންވެސް ދެނެވޮޑިގެންވާނެ. އެހެންވީމަ ވިސްނާލައްޗޭ ކުދިން، ތިކުދިން ކުރާ ހުރިހާ ކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާނެ، ދެނެވޮޑިގެންވާނެ. އެހެންވީމަ އެކަން ހުރިހާ ކުދިންވެސް ހުރިހާ ކަމެއް ކުރާއިރުވެސް ހަނދާނުގަ ބަހައްޓަންވާނެ. އިނގޭ؟ ސަމޫބެ އުއްމީދު ކުރަން މި ކިޔާދިން ވާހަކަ ތިކުދިންނަށް ވަރަށް ރީތިވާނެ ކަމަށް. ކުރިންވެސް ސަމޫބެ ކިޔާދިން އެހެން ވާހަކަތަކެކޭ އެއްފަދައިން. އިނގޭ؟ އެހެންވީމަ މިއަދުގެ މި ވާހަކަ ދެން މި ނިންމާލީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.